엄마의 코골이를 처음 들은 아기. 이게 무슨 소리야? 놀랐는지 눈이 커지는데요. 아무래도 엄마는 고된 육아로 지쳤기 때문에 아이도 얌전히 듣고만 있는 것 같죠. 하지만 아빠가 코를 골 때는 얄짤없습니다. 저 새끼가 쳐 돌았나? 엄마도 이 순간을 기다렸는지 활짝 웃고 결국 아빠는 싸대기를 맞고 기절했는데요. 하지만 다시 시작된 코골이. 야! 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 이번에도 고사리 같은 손으로 때려주는데 아빠 왜 이렇게 불쌍해 보이죠?